สวัสดีข้อย โตข้อยนี่จื้อจายไก่ฟ้า โตข้อยนี่อยู่บ้านม่อน เวียงเมืองยองข้อย ในวันนี้โตข้อยตี้มาเล่าเรื่องโตข้อย ยามเมื่อแต่ก่อนนี้ โตข้อยนี่เป๋นกุนอันมีใจ๋หมอป้อหลานอาแปดเปิ้น คันแลเปิ้นด่า คันแลเปิ้นว่าหื้อก็มีใจ๋อันหมอเกลียดหื้อเปิ้น แล้วก็มีวันวันนึ่งนี้ อาจ๋ารย์เขาได้ฮ้องโตข้อย ได้ไปสอนเอาธรรมเรื่องของพระเจ้า แล้วก็อันตี้โตข้อยยังป่องใจ๋ อันตี้โตข้อยยังบ่ฮู้ก็ได้ฮู้มา ได้ป่องใจ๋มา แล้วอันตี้โตข้อยได้อินได้แฮงมานั้นนี้ พระเจ้ายังป้อหลานอาแปดเฮานี้ เฮายังเป๋นกุนเหมือนกั๋นนี้ เฮาซื่อป้อหลานอาแปดกั๋นได้ ในธรรมของพระเจ้าก็ยังมีไว้เรื่องเรื่องนึ่ง ยามเมื่อพระเจ้าเยซูได้ข้ามต๋ายตางเฮา ปูนต๋าสายบาปโต้ษของเฮานั้นก็ เขานี่เฮ็ดบาปโต้ษไว้แล เปิ้นนี่ได้ฆ่าเขาจอมพระเจ้าเยซู แล้วก็มีโจรก้อนึ่งได้ว่าหื้อพระเจ้าเยซูว่า พระเจ้าเยซูจะเป๋นพระเจ้าอา ซึมจอยพระเจ้าออกไป แล้วก็หื้อจอยตึงเขาสองก้อออกไป โจรทำก้อนี้มันได้ปอกคกใจ๋อันมันได้เฮ็ดบาปไว้แล แล้วก็มันได้ว่าว่า พระเจ้าเยซูยังบ่เฮ็ดบาปสังแล พระเจ้ายังได้ข้ามต๋ายนี้ เฮาสองก้อนี้เฮ็ดบาปแลได้ข้ามต๋าย แล้วก็มันได้ปอกซุมมาตี้พระเจ้าเยซู พระเจ้านี้ป้อหลานอาแปดมันแล คันแลพระเจ้าขึ้นเหนือเมืองฟ้ามานั้นเจิง พระเจ้าได้เอามันขึ้นไปจอม พระเจ้านี้ได้บอกมันไว้อันจี้ กุนเฮามีบาปโต้ษแล พระเจ้าเยซูยังป้อหลานอาแปดเฮาได้นี้ กุนเฮาต่อกุนเฮามีบาปโต้ษเหมือนกั๋น ซื่อแลป้อหลานอาแปดกั๋นได้ ปี้น้องตังหลายเอ๋ย ตี้ใก้เถิงมาเน่อ อันพระเจ้าได้ลงมาปอกถุนสอง ตี้มาล้างโลกนั้น กุนอันเฮ็ดบาปโต้ษนั้นก็ตี้ได้ตกหม่อมนรก กุนอันเฮ็ดดี กุนอันยุมพระเจ้าเยซูนั้นก็ตี้ได้ขึ้นเหนือเมืองฟ้า ปี้น้องตังหลายเอ๋ย โจกั๋นเป๋นหัวใจ๋อันใหม่เสียกำข้อย